বিসমিল্লাহির রহমানির রহিম। জায়সা নিবেদিত মঞ্জুর মোর্শেদ প্রযোজিত আসল সিডি পেতে হলে মিউজিক প্লাসের লোগো দেখে কিনুন। মিউজিক প্লাস, গাছবাড়িয়া, চন্দনাইশ পৌর এলাকা। Mobile number 01815882788. আগে আইনে লড়াই میں اگر وقت نماز، قبلہ رخ کہ زمیں بوسہ ہوئے قوم حجاز۔ যুদ্ধরত এমন সময় হলে তাদের ওয়াক্ত নামাজ, কেবলামুখী সেজদা করে ধন্য হতো কওম হেজাজ। বড় গরি হঅ সুবহানাল্লাহ। তরে ময়দানে কারবালা ভরা দেখি হদে তই এহন আঁই যিয়ানদি ঘোড়ার ফিডর উত্তুন ফরি গেলাম। আঁই যিয়ানদি ঘোড়ার ফিডর উত্তুন ফরি গেলাম, ইয়ানদি ফাত্তর আছে না? হদে হুজুর, ইয়ানদি ঘন্টা 2 ঘন্টা জাগার মইধ্যে হনো ফাত্তর নাই, ফরিষ্কার। হদে তুই হঅ এলা, এ ফাত্তর ফরিষ্কার হনে গইল্লো? এ ফাত্তর ফরিষ্কার কেনে অইল? আর আঁই হই তুই শুন, গত রাতিয়া, 9 তারিখর দিন রাতিয়া, তলোয়ারর ডাডর উঅরে আঁই জবান না, আঁর জাইন বাজাই দিয়েরে, মইনচাইন জমিনত গাড়ি দি, আহলে বায়তর তাম্বুর দুয়ারত যেত্তে বই আছিলাম, আঁত্তে এক্কানা এক্কানা জুরানি আইস্যিল। এই মুহূর্তে দেখির দে, এই ময়দানত আগাগোড়া হালা বোরকা জাফাইয়েরে, উগ্গুয়া মাইয়াফোয়া করুণ সুরে হাঁদি হাঁদি ফাত্তর খুঁচার দে দেইলাম। তহন আঁই ডাক দিলাম দে, "ও মা, অনে হন এই গভীর রাতিয়া একা একা এডে ফাত্তর খুঁচাইতে লাইগ্গুন দে মাজান?" এন হইতে মাইয়াফোয়া ইবা বড়িত্তুন থিয়াই গেইয়ে, থিয়াইয়েরে চেহারাত্তুন যেত্তে ফর্দা খুলি ফেলাইয়ে, হায়রে, দেখিলাম দে ইবা অইন্য হনো মাইয়াফোয়া ন, ইবা আঁর কইলজার টুরা মা ফাতেমা। ইবা আঁর কইলজার টুরা মা ফাতেমা। ডাক দি হদ্দে, ফুল্লে ফুত হুসাইন, আইয়ো এক্কানা বুকুত লই বাজো। ও ফুত, আঁই মদিনা শরীফর জমিনত থাই ন ফারির দে। হালিয়া ঘোড়ার ফিডরত্তুন ফরিবো দে আঁর ফুত ইয়ানদি। এই এডে হষ্ট ফাইবো দে, দুখ ফাইবো দে। ও ফুত, আঁই মদিনাত্তুন আইস্যি দে এই ফাত্তর বেগ্গুন খুঁচাই দিবার লাই। বড় গরি হঅ সুবহানাল্লাহ। আঁর কলিজার টুকরা মা ফাতেমা, এই ফাত্তর খুঁচাইয়েরে, ইয়ান আঁর মকামে শাহাদত, ইয়ান আঁর মা দেহা দি গেইয়ে। এন হইতে শিমর নামি গেইয়ে, শিমর নামি গেইয়ে। হুজুর, বল নাই। ইক্কার মইধ্যে ফলট গরি, মেডি বেড়াই বেড়াই, বালু বেড়াই বেড়াই, তায়াম্মুম গরের, রক্ত দি, শাহাদতর রক্ত। আরে, ফবিত্র তায়াম্মুম সারি, হুজুর নিয়ত বাইন্দি, শোয়াত, উডিন ন ফারে। তার মানি দুনিয়াবাসীরে দেহা যাদ্দে, ইমাম হুসাইন দুনিয়াত্তুন যাইবার এক মুহূর্ত নামাজ কাজা ন গরের। নামাজর শিক্ষা দুনিয়াবাসীরে দি যার। হতক্কান পেরেশানি, কইলজার টুরা ফুতাইন বেগ্গুন শহীদ অই গেইয়ে, মদিনাবাসী অল বেগ্গুন শহীদ অই গেইয়ে। আল্লাহ নিজে এই মুহূর্তে শহীদ অইবো। ইয়ার ফরেও আল্লাহর প্রেম, দ্বীনর প্রেম আছিল দে, নামাজ ফরিবার লাই হতক্কান কাকতি মিনতি গইল্লো, বড় গরি হঅ সুবহানাল্লাহ। তাইলে ডক্টর ইকবাল রহমতুল্লাহ আলাইহি হদ্দে, آ گیا عین لڑائی میں اگر وقت نماز، قبلہ رخ کہ زمیں بوسہ ہوئے قوم حجاز۔ যুদ্ধরত এমন সময় হলে তাদের ওয়াক্ত নামাজ, কেবলামুখী সেজদা করে ধন্য হতো কওম হেজাজ। বড় গরি হঅ সুবহানাল্লাহ। নামাজর শিক্ষা দি হুজুরে নামাজ ফরে, শেষর রকাতত সর মোবারক এনে তুলে দে, সইজদা উগ্গুয়া দিয়ে, আর উগ্গুয়া দিবার লাই সর মোবারক এনে আলগ গইত্তে, কেনে শরীর আলগ অইয়ে। এজিদি সৈন্যর ভিতরত্তুন ডাক দি হদ্দে, খলি বিন এজিদ, খলি বিন এজিদ, তুই চাইয়স দে না, শিমররে কি দোয়া ফরাই হাবাইয়ে হইত ন ফাইজ্জুম। শিমরে সের মোবারক আলিদা গরিত ফাইত্তি ন। তুই ফারিবি দে হ আলী বিন এজিদ, কি চালি দুধ দে, এই মুহূর্তে হুসাইনর সররে টুকরা গরি দে। হুসাইন উডি যাইতে দেহন না, যদি উডি যাইতে ফাইজ্জে দে অয়, 22,000 বেগ্গুনল্লা হাশর অইবো। বড় গরি হঅ সুবহানাল্লাহ। হ আলী বিন এজিদ যেমাত্র তলোয়ার দি গর্দন শরীফর উঅর চিবি ধরি যেত্তে ফোঁসা শুরু গইল্লো, গোডা আসমান বলে ঠাডার বিজলি দিয়েরে অন্ধকার যার, সের মোবারক ফোঁসাই ফেলার, এ ফোঁসার দে এডো, টুকরা গরি ফেলার দে এডো, উন মিক্কা অইয়েরে সের মোবারক এইভাবে উন মিক্কা অইয়ে। জবান খুলি হদ্দে, "ও আল্লাহ, লামকানত থাই তুই এজিদি কর্মকাণ্ড বেগ্গিন দেহর। আল্লাহ রে, আঁরে জুমার নামাজ শেষ গইত্তো ন দিলু, সজিদা উগ্গা রাই দিলু। ও আল্লাহ, আঁই সজিদাত ইবার দিত ন ফারির। আঁই এ সজিদা উয়া তোর খোদার কাছে আমানত রাখিলাম। খোদা রে, হালিয়া কিয়ামতর মাঠ কায়েম অইলে তুই বেগ্গুনত্তুন হিসাব নিকাশ লবি। আল্লাহ, তুই আঁত্তুন হিসাব নিকাশ লইবার আগে আঁরে হজা সজিদা উয়া দিবার লাই সুযোগ দিবি।" বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ, এই হজা সজিদা ইবা দিত অইলে, এই সজিদার ভিতরে তোর কাছে ফরিয়াদ গইজ্জুম দে, শহীদে কারবালারে ভালোবাইস্যে দে যারা, আঁসা আঁসা শরীয়ত সম্মত ভালোবাইস্যে দে যারা, শহীদে কারবালার ওরস গইজ্জে দে যারা, শহীদে কারবালার আলোচনা গইজ্জে দে যারা, শহীদে কারবালার আলোচনা গরি ইসলামরে জিন্দা গইজ্জে দে যারা, ও আল্লাহ, তারা বেগ্গুনরে যতক্ষণ তুই জান্নাতবাসী ন গরস, এতক্ষণ আঁই সজিদাত্তুন উইট্টাম ন। বড় গরি হঅ সুবহানাল্লাহ। অনরা যারা আজিয়া মহব্বত গরি এই মাহফিলর আয়োজন গইজ্জন, অনরা যারা এই মাহফিলত বই কারবালার করুণ কাহিনী হুইনতা লাইগ্গুন, হইলজা ভাঙ্গি চোগদি দুই ফোঁটা ফানি ফালাইতা লাইগ্গুন, কসম বিল্লাহ বেগ্গুনরে জান্নাতর ডিক্লারেশন। আর এই সুযোগে হদুগুনে শিয়া অলে ছুরি মারামারি গরি। ইন কিন্তু শরীয়তত নাই। ইন শরীয়তত আছে না? কিন্তু ইতারা এহন টিঁয়া ছিডার বেশ গরি। এত্তুন চেয়ারম্যান ধরি ফেলাইবো, মেম্বার ধরি ফেলাইবো, কোটিপতি ধরিবো, কোটি কোটি টিঁয়া দি অনরা হইবো দে অনুষ্ঠান এক্কান গরো, এনে এনে ছুরি মারি ফেলাই। সালাতুন ইয়া। আইয়ুন মুরব্বি, কি হইতাম চাইলাম, ইমামে হুসাইন আলী মকামে এভাবে ফরিয়াদ গইল্লো, ঠাডার বিজলি দি গুরা দুনিয়া আন্ধার অই গেইয়ে, আমাবস্যার রাইতর ডইল্যা অই গেইয়ে। আল্লাহ রে, কেউরে কেউ ন দেখের। আসমানত্তুন বৃষ্টি শুরু অই গেইয়ে, আসমানত্তুন বৃষ্টি ফরের। এজিদি সৈন্য যে যিয়ানদি আছে ইয়ানদি থিয়াই রইয়ে। আওলাদে রসুলর মাইয়াফোয়া যে যিয়ানদি আছিল ইয়ানদি থিয়াই রইয়ে। আসমানত্তুন বৃষ্টি ফরের, বৃষ্টি ফরেদ্দে ঠান্ডা ন, গরম গরম, কুম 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 গরম গরম। এই বৃষ্টি কিতাবত লেখেদ্দে, শোহাদায়ে কারবালার শানত হউগ্গো কিতাব আছে। উগ্গোর নাম সাওয়ানেহে কারবালা, উগ্গোর নাম জিকরুল হাসানাইন, উগ্গোর নাম শামে কারবালা, উগ্গোর নাম বারায়ে তাকরির, উগ্গোর নাম খুতবাত আবু নূর মোহাম্মদ বশির, উগ্গোর নাম খুতবাতে মুহররম। এইভাবে বহু কিতাব দেখিলাম দে, আসমানত্তুন যেদিক্কিন বৃষ্টি ফইজ্জিল, ও আল্লাহ, বেগ্গিন ফানির বৃষ্টি ন, বেগ্গিন অইয়্যে দে রক্তর বৃষ্টি। বেগ্গিন কির বৃষ্টি? রক্তর বৃষ্টি ফইজ্জে দে, রক্ত। আসমান হাঁইন্দে দে আওলাদে রসুলুল্লাহ। রক্তর বৃষ্টি ফইজ্জে দে। এই বৃষ্টি ফইত্তে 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 বরাবর 3 দিন 3 রাইত। হদিন হরাই? 3 দিন 3 রাইত। এই অবস্থাত থিয়াই রইয়ে। আস্তে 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 3 দিন ফরে দল ফঅর দের। এ দল ফঅর দিয়ে দে, এদ্দুর মইধ্যে আতিক্কা হযরতে সাইয়্যেদা জয়নব বিনতে ফাতেমা, হুজুরর বইন, এজিদি অল, তোরা বেগ্গুন চাইরোদি গুল গরি থিয়াই রইয়স দে। এভাবে থিয়াই থাকিত ন ফাত্তি, আঁর ভাই যদি থাইক্তো, নিশ্চয় তোরা আঁর ভাইয়রে কেন দুনিয়াত্তুন বিদায় গরি দিয়ে, সুবহানাল্লাহ। ওরে সরি যা রে, সরি যা। বুকর ভুতর আছিল দে বিবি সকিনা, 1.5 বছইজ্জা মাইয়াফোয়া সকিনা, ইবারে বুকুত্তুন রাখিয়েরে দুঁর দিয়েরে দেখেদ্দে হুসাইনর নুরানি সরে পাক আলিদা গরি রইয়ে, ধরে পাক আলিদা গরি রইয়ে, এই সরে পাক আলিদা গরি রইয়ে দে, ইবারে বেড়াই ধরি বুকর ভুতরে গরি হাঁদ্দে, এ হযরতে সৈয়দা জয়নবে। বড় গরি হঅ, সুবহানাল্লাহ। এই মুহূর্তে উম্মে সালামা, রসুলে পাকর বিবি, খাবত দেখেদ্দে, আল্লাহর মাহবুব রসুলে পাকর নুরানি চেহারা বলে ধুলে বালুয়ে রক্ত মিশ্রিত অই গিয়ে গই। দুনো চকুর ফানি ফরের, ফুছার লইলদে, ইয়া রাসূলুল্লাহ, অনর চেহারার মধ্যে মলিন অই গিয়ে কা, বালু বাজি গিয়ে কা, রক্ত বাজি গিয়ে কা? ও উম্মে সালামা, এই মুহূর্তে আঁর হুসাইনরে শহীদ গরি দিয়ে, শহীদতুল হুসাইনা আনিফা, আঁর হুসাইনরে শহীদ গরি দিয়ে দে। এতাল্লাই আঁই মদিনা শরীফ নাই, আঁই ময়দানে কারবালাত হুসাইনে নুরানি সরে পাকরে লইয়েরে জমিনত গরি হাঁইদ্দি। বড় গরি হঅ, সুবহানাল্লাহ। মেশকাতর হাদিস। আল্লাহ, আল্লাহ। সাইয়েদনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু সরে পাক জয়নবর বুকর ভুতর, এজিদি সৈন্য অল দুঁরি যাইয়েরে সর পাক ইবারে বক গরি হারি লই নেজা ভুতর গলাই দিল। নেজা ভুতর গলাই দিয়েরে আলগ গরি লই ফেলিল সরে পাকরে। আর কিয়ায় দুঁর দিয়ে দে, ইমাম জয়নুল আবেদিন উগ্গা মাত্র ফোয়া আছে দে, ইবারে খতম গরি দিবার লাই। এজিদি সৈন্য যেত্তে ইবার গজ অই গিয়ে, ইবারে নিচে দি দি, মাইয়াফোয়া অল একজনর ফর একজন বেগ্গুন ফরি গিয়ে। হে এজিদি সৈন্য অল, খবরদার, এই একমাত্র উগ্গা ফুল আছে দে খাতুনে জান্নাতর বাগানত, ইবাও তোরা শহীদ গরি ন দিস। খামাখাই ইবারে শহীদ গরন ফইল্লে, আগদি আঁরা মাইয়াফোয়া অল বেগ্গুন শহীদ গরি দে। মাইয়াফোয়া অল বেগ্গুন বুকর ভুতর রাই দিল। আল্লাহর দয়া, ইমামে হুসাইনর দোয়া, কেনে কেনে জয়নুল আবেদিন বাঁচি গেল। তখন তারা কমবখত অলে ইমাম জয়নুল আবেদিনর ফিচ্ছাতি বাঁধি ফেলাইল এবং মাইয়াফোয়া বেগ্গুনরে, পর্দানশীন মাইয়াফোয়া, যেগুনরে চন্দ্র সূর্য ন দেখে, এডিল্লা মাইয়াফোয়া এগুনরে ফিচ্ছাতি বাঁধি ফেলাইল। ফিচ্ছাতি বাঁধিয়েরে তারা বেগ্গুনে ইমাম হুসাইনর সরে পাকরে নেজার উঅর লইয়েরে এবার কুফার গলিয়ে গলিয়ে স্লোগান দেদ্দে, এজিদের বিজয়ে ইমাম হুসাইনর পরাজয়। ডঁর গরি হঅ, নাউজুবিল্লাহ। ইন যারা গরে, ইতারার গালত দাড়ি আছিল না ন আছিল? মাথাত টুপি? ঢিলা কুলু? আজান একামত? তইলে মুসলমান দুই ভাগে বিভক্ত, এজিদি এবং হুসাইনি। মানে এজিদি এবং হুসাইনি সিলসিলা এখনো আছে, এজিদি সিলসিলা এখনো। এজিদি অল আছে না নাই? তে এজিদি অলরে অনরা মাঝে মধ্যে চিনি ন ফারন, ইনর লয় বেয়ালা গরন, ইনর লয় হালুয়া গরন, আসা যাওয়া গরন। তে অনরা কাইল্লা কিয়ামতর মাঠত হুসাইনি তাম্বুত কেনগরি উঠিবো? বাছা বিছা নাই। সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب دربار محمد۔ সালাতুন ইয়া। কুফার গলিয়ে গলিয়ে স্লোগান দের, স্লোগান দিতে দিতে তারার স্লোগানর আওয়াজ উনি কুফার মাইয়াফোয়া অল বেক্কুন বাইর বাইর অইয়েরে ফাত্তরর উঅর ধরি ধরি বই বই চাদ্দে, আরে, আল্লাহর পৃথিবীত এডিল্যা নিষ্ঠুর মানুষ আছে না? ইমামে হোসাইনর রুখসারে পাকরে নেজার উঅর লইয়ে, বাবলি খাড়া চুল এভাবে ঝরি, আর দাড়ি মোবারক ভরা, চুল মোবারক ভরা। আল্লাহ রে, 58 বছর বয়স অইয়ে দে, এক্কান দাড়ি মোবারক ন ফাগে, এক্কান চুল মোবারক ন ফাগে, নুরানি চেহারা, হালা দাড়ি মোবারক, চুল মোবারকে ভরা, টপকি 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 খুন মোবারক ফরের। আল্লাহ, ছোড বাচ্চা, দুধর বাচ্চা সমাসর, আলী আসগরর রুখসারে পাক, সৈয়দনা আলী আকবরর রুখসারে পাক, সৈয়দনা মুহাম্মদর রুখসারে পাক, সৈয়দনা আব্বাসর রুখসারে পাক, হযরতে সৈয়দনা কাসেম বিন হাসানর রুখসারে পাক, এইভাবে আওলাদে রসুলর যেদিগুন নুরানি সর মোবারক টুকরা গরি ফেলাইয়ে, বেগ্গুন তারা নেজার উঅর লই ফেলাইয়ে। টপকি টপকি খুন মোবারক ফরের। ফাত্তরর ধরি ধরি মেইবলে হাঁদের দে, খুদা, তোর জবিনর মাঝে এডিল্যা নিষ্ঠুর মানুষ আছে না? ও আল্লাহ, হন বাগানর ফুল এডিল্যা তারা ওয়াইরানা বিরানা গরি দিয়ে দে। আল্লাহ রে, এই তো কেন বেগ্গুন মদিনা শরীফ খাতুনে জান্নাত মা ফাতেমার বাগানর ফুল। তারার কান্না উনি সৈয়দা জয়নব হদ্দে, মেইফল, তোঁয়ারা ইন হডিল্যা কাঁদা কাঁদর, আঁই তে বুঝিত ন ফারির। তোঁয়ারার ভাই অলে, তোঁয়ারার বাফ অলে, তোঁয়ারার স্বামী অলে হাজার হাজার চিডি দিয়েরে আঁর ভাইজানরে এই দেশত আনিয়েরে, আজিয়া আবার আঁর ভাইয়র আওলাদ অল সমাসর দুধর বাচ্চা ফইয্যন্ত শহীদ গরি দিয়ে। তোঁয়ারা কি মোটেও ন জানো না? তোঁয়ারা হন ধরনর কাঁদা কাঁদর, আঁই বুঝিত ন ফারির দে। বড় গরি হও, সুবহানাল্লাহ। কাঁদইন্যা অলরে ন ছাড়ে। হক কথা হইন্যা অলে কাঁদইন্যা অলরে। এতাল্লাই এগাছা কাঁদিলি, ইয়েন নেককার বুলি মনে গইজ্জো। ইয়েন আরেক বাটোয়ারির দলিল। এগাছা টিভি খুলিলে ন দেখো, এডে কাঁদন ছাড়া কিছু নাই। ইয়েন চিটিংয়ের আলামত। সালাতুন ইয়া। আঁই আজিয়া খানকা শরীফত হই যার, 3 মাসর ভিতর দেইবেন মুখোশ উন্মোচন অইবো। এ হে হে, কাঁদইন্যা অলর। সালাতুন ইয়া। আইয়ুকে হইতাম চাইলাম, হযরতে ইমামে আলী মকামর সরে মোবারকরে লই এজিদি অলে আওলাদে রসুলর মেইফলরে বাঁধি লইয়েরে এলা যারগই দি বরাবর দামেস্কর রোডত উডি গিয়ে গই। দামেস্কর রোডত উডিয়েরে তারা সোজা 22,000 সৈন্য যেগুন কতল অইয়ে, বাকি বেগ্গুনে স্লোগান দি দি, স্লোগান দি দিয়েরে যারগই দি হডে জানো নি? আকাশ বাতাস মুখরিয়ে তুলের। স্লোগান দি দি যারগই দি দামেস্কর জবিনত এজিদর বাড়িত যাইবো, এজিদর সিংহাসনত যাই ফোঁছিয়েরে প্রত্যেকে এজিদরত্তুন মোটা অঙ্কে মোটা অঙ্কে ফুরস্কার লইবো। যারগই দি ফথত গিয়ে এডিল্যা এশার অক্তর টাইম অইয়ে, আওয়াজ উনি ঘরত্তুন এক বুড়ো মানুষ, 90 বছর বয়স, যিবার নাম হযরতে যায়েদ ইবনে আরকাম রাদিয়াল্লাহু তাআলা আনহু। ইবা হদ্দে, এই আওয়াজ হত্তুন আইয়ের, এই আওয়াজ হত্তুন আইয়ের? চাইরে আওয়াজ উনিয়েরে ঘরত্তুন বাইর অইলো। বাইর অইয়েরে দেখের দে, নেজার উঅর হদুগুন নুরানি সর মোবারক। আল্লাহ, পৃথিবীর মধ্যে বড় আশ্চর্য ঘটনা। এ ঘটনা তো পৃথিবীত আর ন ঘটে। উগ্গা দুয়া মানুষ কে হাডি ফেলাইলি, ডরে ভরে ধাইয়েরে দেশ ছাড়ি দেগই। আর এভাবে এদুগুন নুরানি সর মোবারক শহীদ গরিয়েরে, এগুন লইয়েরে যে রোডদি স্লোগান দি দি যারগই, এগুন হন জাত, এগুন হন কমবখত? আঁই এক্কানা ঢাকে যা চাই। যেত্তে বলে ঢাকে গেইয়ে, চাইরে এই নুরানি সর মোবারক, এডে রক্ত বালু মিয়ে গেইয়ে দে। এদ্দুল এদ্দুল আম্বা চুল, এডের ভিতরে এ নুরানি ঠোঁট মোবারক দুনুয়া লড়ের। নুরানি ঠোঁট মোবারক যেত্তে দুনুয়া লড়ের, এর ভিতরত্তুন তেলাওয়াত আইয়ের দে, أن أصحاب الكهف والرقيم كانوا من آياتنا عجبا. ইমাম হুসাইনে ওই সরে পাকর মইধ্যে আল্লাহর কোরআন শরীফত্তুন তেলাওয়াত গরের দে, ও যায়েদ ইবনে আরকম, শুনো, শুনো, শুনো। তুঁই মনে গইজ্জো দে পৃথিবীর জমিনত বড় আশ্চর্য ঘটনা অইয়ে দে আসহাবে কাহফর ঘটনা। আসহাবে কাহফর ঘটনা, যেহেতু আসহাবে কাহফ ইতারা জালেম বাদশার ভয়ে ফাআরর ভিতর লুকি গেইল, 350 বছর ঘুমত আছিল, 350 বছর বাদে ঘুমত্তুন উডিয়েরে তারা নাস্তা গইত্তো আইস্যে দে, এদ্দুর জনগণর হাছে ধরা ফরি গেইয়ে দে 300, 350 বছর আগর মানুষ। তইলে এক ঘুমর মইধ্যে খোদায় 350 বছর রাইক্কেল দে আসহাবে কাহফ, ইয়ান বড় আশ্চর্য ঘটনা। হদ্দে শুনো, শুনো, উদে ইয়ান আশ্চর্য ন। আসহাবে কাহফর উয়ারে এক কুত্তা আছিল দে, আল্লাহর অলিরে ভালাবাইস্যিল দে, কুত্তা ফইজ্জন্ত 350 বছর জিন্দা আছিল। তুঁই মনে গরো দে, ইয়ান বড় আশ্চর্য ঘটনা। হদ্দে ন, ন, ইয়াত্তুন বড় আশ্চর্য ঘটনা আরগান কিয়া? ওরে আসহাবে কাহফর আগাগোড়ার শরীর অক্ষত আছিল। আর আঁর শরীরত্তুন ধরত্তুন সররে জুদা গরি টুকরা গরি ফেলাইয়ে, আঁর কণ্ঠনালী হাডি ফেলাইয়ে। এমত অবস্থাত আঁই উঁচা অক্কল বেয়াক্কিন লইয়েরে আল্লাহর কোরআন তেলাওয়াত গরির দে। যায়েদ ইবনে আরকম, তুঁই চাই থাকো, বড় গরি হও সুবহানাল্লাহ। أعجب قتلي وحملي، أعجب قتلي وحملي, আঁরে কতল গরিয়েরে তীর মাথার উঅর গরি বহন গরি লই যার গই দে, ইয়ান অইয়ে দে বড় আশ্চর্য ঘটনা। যায়েদ ইবনে আরকম হদ্দে, আঁই আর ঘর বাড়ি যাইতাম ন। আল্লাহ, ইয়ান আঁর নুরুন নবীর আওলাদ। আঁই আঁর নুরুন নবীর আওলাদর ফিছে ফিছে যাইয়ুম গই। এই কমবখত এজিদি সৈন্য অলে এই নুরানি সরে পাকরে আর হড়িল্লা হড়িল্লা গরি বেইজ্জত গরিবো। ইন বেগ্গিন আঁই সচক্ষে চাইয়ুম। হালিয়ের যেত্তে আদালত কায়েম অইবো, কিয়ামতর মাঠত এজিদর বিচার অইবো। এই সমত আঁই আর কেউ সাক্ষী দইন্য ন থাইলেও এই ঘটনার রাজ সাক্ষী অইয়ুম দে আঁই হুসাইনর ফক্ষে। আঁই ফিছে ফিছে যাই, ফিছে ফিছে যার গই, ফিছে ফিছে, ফিছে ফিছে যার গই। হাঁদের, দোনো চোগর ফানি ফরের। চাচি বলে রাইত গভীর অইয়ে, হনো এক্কান গির্জার পাশে যেত্তে গেইয়ে, গির্জার পাশে অস্ত্রধারী কিছু মানুষে এত বড় কাফেলা এবারে ব্যারিকেড দি ফেলাইলো। তোঁয়ারা হডে যাইবা? হদ্দে সামনে অতি কতল গরি ফেলি। আঁরা এইয়ুন বেয়াগ্গুন লইয়েরে দামেস্কত এজিদর বাড়িত যাইয়ুম। আঁরা এই মাথা এইয়ুন উগ্গা উগ্গা দিয়েরে মোটা অঙ্কে, মোটা অঙ্কে ফুরস্কার লইয়ুম। বড় গরি হঅ, নাউজুবিল্লাহ। দাড়িওয়ালা, টুপিওয়ালা, আজানওয়ালা, একামতওয়ালা, ঢিলা কুলুবওয়ালা অলে হল্লা হাডি হাডি ফুরস্কার লয়, লয় না ন লয়? লয় নে? এন্দু অলে ন হাডে? ইতারা হাডে দে। ফারুকী শহরে এন্দু অলে হাইট্টে নে? এক্কা খেয়াল রাইক্কন। বাছা বিছা গরি 14 হই দে, তো অনরা ন চলন। কেন গইজ্জুম, ইতারা মুসলমান ন নে, চামড়া এক্কান ইক্কা দঅ, এক্কান ইক্কা দঅ। কোরবান আলী ফতোয়া দে না, যেডে তারা ন আছে। আমা যেডাত্তে ফীরও আছে, মুর্শিদও আছে। তো যেডা মুফতি আমিনুল্লাহ সাব অইয়ে গই। কেন গইজ্জুম, চামড়া এক্কান ইক্কা দঅ, এক্কান ইক্কা দঅ। ইতারা মুসলমান ন নে। বুঝিবা নে, চোখ দুনুয়া খাড়ো না। সালাতুন ইয়া। আইয়ুকে হইতাম চাইলাম, সাইয়েদেনা যায়েদ ইবনে আরকম যার গই, দেখের দে গির্জাওয়ালায় আটক গইল্লো। তোঁয়ারা ওবা ফুরস্কার লইন্যা মানুষ না হই দঅ। তে ওবা রাইত তো প্রায় শেষ অইয়্যে। ফজরর সূর্য উডন ফইজ্জন্ত যদি আঁর ইয়ান দি অবস্থান গরো, আঁর কিছু দাবি মানো, আঁই তোঁয়ারারে মোটা অঙ্কে, মোটা অঙ্কে ফুরস্কার দিয়ুম। হদে তোঁয়ার ফুরস্কার এমন হদ্দুর? হদে আঁরগুন হালাল ফইসা। চুরি গরি, ডাকাতি গরি ন হাই। আঁই সারা জিন্দেগি ভর 2 আনা, 4 আনা, 1 ফইসা গরি চুরি গরি। এডিল্লা আঁর জিন্দেগির চাকরির ফইসা বরাবর 83,000 দিনার আছে, 83,000 দিনার। এই 83,000 দিনার বেগ্গুন তোঁয়ারারে দি ফেলাইয়ুম। তো আর কি? আঁই এক্কান শর্ত দিয়ুম, ফুরন গরিবা নি? কি? হদে ওই বাবলি কাড়ার ছার মোবারক উগ্গো দেখিদ্দি, টপকি টপকি খুন মোবারক ফরদ্দে। এই ছার মোবারক সূর্য উডন ফইজ্জন্তল্লাই আঁরে আমানত দিবা। সূর্য উডি গেলে কিন্তু তোঁয়ার আমানত তোঁয়ারারে দি ফেলাইয়ুম। ও মারে, এদুন টিঁয়া দিবে যেত্তে, ধরো লই যও। আর কি? আর এক্কান অইয়ে দে, তোঁয়ারার উয়ারে হদুগুন মাইয়াফোয়া ফিচ্ছাতি বাঁধি বাঁধি আইন্যো দে, এগুনরে চন্দ্র সূর্য ন দেখে হনদিন। মাইয়াফোয়ানর বান্নান এক্কানা ছুড়াই দিবা নি হঅ। হদে তুঁই ছুড়াই দঅ। সুযোগ ফাইয়ে, বান্নান ছুড়াই দি। হদে এ ফজর ফইজ্জন্তল্লাই এ মা জাতিউনরে আঁর ঘরত আমানত দিবা নি হঅ। গির্জার মালিকে হদ্দে, ফাদুরি, মাইয়াফোয়ানরে আমানত দিয়ে, বানো খুলি দিয়ে, হুসাইনর সর পাকর তারারে দিয়ে, তারে দিয়ে, ফাদুরিরে। এলা তোঁয়ারা অবস্থান গরো। আঁই ওয়াদায় ওয়াদায় বেগ্গিন ফেরত দিয়ুম। তোঁয়ারা অবস্থান গরো। আস্তে গরি ঘর এক্কানাত লই যাই। আমা, অনরা বেগ্গুন এ ঘরগানর মইধ্যে আমানত, কিছুক্ষণ আরাম গরন। উয়ারে অনরার বুকর ভুতর ইমাম জয়নুল আবেদিনরে রাখন। রাখন। অনরা আরাম গরন। আমার সময় একবারে বাইট্টা, বাইট্টা সময়র ভিতরে আঁর কিছু হাম আছে, আঁরে গইত্তাম দেঅন। এন হইয়েরে বর্তন শরীফত বেশ গরি ফানি লইয়েরে ইমামে হুসাইন নুরানি সরে পাকরে ডলি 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 বালু বেগ্গুন ধুই ফেলার, দাড়ি মোবারক ধুই ফেলার, মাথা মোবারক ধুইয়েরে আঁচুরি ফেলাইলো, ফিচ্ছার চুল মোবারক আঁচুরি দিল বাবলি কাড়া, দাড়ি মোবারক আঁচুরি দিল, এডেদি রক্ত থানা থানা বই রইয়ে দে, ইন বেগ্গিন ধুইয়েরে ফরিষ্কার গরিয়েরে, আতর গোলাপ খুশবু দিয়েরে, সোনালি বর্তনর মইধ্যে যেত্তে লর, মাইয়াফোয়ালে হদ্দে, ও ফাদুরি, অবুক, তুঁই তো কলমা ন ফরো, তুঁই কিল্লা আঁর ভাইয়রে এতক্কান ইজ্জত গইত্তা লাইগ্যো হঅ? আর কলমা ফইজ্জে দে, আঁর নানা জানর, ইতারা আঁর ভাইয়রে নির্মম ভাবে শহীদ গইজ্জে। আঁর ভাইয়র লেদা লেদা দুধর বাচ্চা অলরে শহীদ গইজ্জে। আঁরা মাইয়াফোয়া অলরে ফিচ্ছা দি বাইন্দে। আজিয়া তুই, ইতারা কলমা ফরিয়েরে, আর তুই কলমা ন ফরিয়েরে, আঁর ভাইয়রে এত্তান ইজ্জত কিল্লা গইত্তা লাইগ্যো কিনে হঅ না, বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে মা, আজি এক সপ্তাহ ফইজ্জন্ত কিল্লা জানি আঁর গির্জার বাঁশ অলে, গাছ অলে, ফাত্তর অলে হু হু গরি হাঁদের। ফাত্তরত্তুন মনুষ্যর আওয়াজ আইয়ের, গাছত্তুন বাঁশত্তুন মনুষ্যর আওয়াজ আইয়ের। হাঁদি হাঁদি উগ্গো শব্দ হদ্দে, আয় হুসাইন, আয় হুসাইন, আয় হুসাইন, আয় হুসাইন। আমায় চিন্তা গইল্লাম দে, আঁই গির্জার মালিক, আঁর নামর উঅরে হনদিন ন হাঁদিলু। হন হুসাইনল্লাই গাছ ফাগল অইয়ে, বাঁশ ফাগল অইয়ে, ফাত্তর ফাগল অইয়ে। মারে আঁই আশ্চর্য ফইজ্জন্ত, এক সপ্তাহ ফইজ্জন্ত আশ্চর্য। এই ছার মোবারক ইবা আঁর গাঁড়ার আগাত আইনত দের নাই। ফাত্তরর হাঁদনি বন্ধ অই গিয়ে, ওরে গাছর বাঁশর হাঁদনি বন্ধ অই গিয়ে। যখন আঁই বুঝিত ফাইল্লাম দে, এই হুসাইনল্লাই আঁর গাছ বাঁশ ফাগল অইয়ে দে। ইবা ওই হুসাইন, যে হুসাইন খাতুনে জান্নাতর কলিজার টুকরা, হযরত সাইয়্যিদিনা ইমাম হুসাইন, মওলা আলী শেরে খুদার চোগর ফুতলি, বড় গরি হঅ সুবহানাল্লাহ। ইবাল্লাই ফাগল অইয়ে দে। আঁইও ইবারে যতক্ষণ ফাইজ্জি, আঁই ইবারে ইজ্জত গইজ্জি মামা। সূর্য উডিলে দি ফেলাইয়ুম। অনরা আরাম গরন, আঁই ইজ্জত গরি। সুন্দর গরিয়েরে এক্কান উচল মিক্কা জাগাত রাখি, নিজে উজু কালাম বানাই, সের মোবারক উজু চাইর অইয়্যে, যত চার এত চাইতো মনে হঅর, যত চার এত চাইতো মনে হঅর। আওলাদে রসুল যারা খাঁটি, ইতারার চেহারাত্তুন অইন্য মিক্কা চেহারা ফিরাইত ফারে না। আঁর মুর্শিদে করিম যেত্তে স্টেজত বইয়্যে, 1 লাখ মানুষ যদি জামিয়ার মাঠত থাকে, কেয়ার মিক্কা কে ন চায়, বেগ্গুনর নজর ইক্কে। ঠিক না বেঠিক? ইয়ান খাঁটি আওলাদে রসুলর দলিল। চেহারা ইক্কে। আর যারা আওলাদে রসুল ন, ইতারার মিক্কা খানিক্কুন চাইলে চোখ টোখ মারি আইয়্যে গা, আরা গালা বুমি আইয়্যে গা। কিন্তু এহন তো আওলাদে রসুলর বাজার গরম অইয়্যে দে। ওরে বাবা, সৈয়দর অভাব নাই, আওলাদে রসুলর অভাব নাই, সৈয়দর অভাব নাই, আওলাদে রসুলর অভাব নাই। বেগ্গুন আওলাদে রসুল, সৈয়দ, সৈয়দ। হন সৈয়দ খুদা জানে। সালাতুন ইয়া। আইয়ো মুরব্বি, কি হইতাম চাইলাম? আহা, চাইর অই চেহারা আনোয়ার উজু, রাইত ফজরর আজানর আগে আগে দেখেদ্দে বউত দূরত্তুন হাঁদনির আওয়াজ উনা যার। হাজার হাজার মাইয়াফোয়া হাঁদেদ্দে, সিম সুরে, করুণ সুরে উনা যার। ইবা আশ্চর্য অইয়্যে, হত্তুন এই হাঁদনির আওয়াজ আইয়ের। ওমা হাতিক্কা চাইদ্দে গির্জার ভিতরে উরুত গরিয়েরে গুরু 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 ফক্কি, সোনালি রঙর হাজার হাজার ফক্কি ঢুকি গেল গই। উয়ার উগ্গা বড় ফক্কি দেহা যার। ইবা আইয়েরে ইমাম হুসাইনর চেহারাত বইয়েরে এনে আঁজা গরি ফইত দিয়েরে বেড়াই দিয়েরে হদ্দে, হুগুরে গুজুরে হাঁদি উইট্টে, ফুল্লা ফুত, ফুত। অ ফুত, আঁই হন ফরিচয় ল না। অ ফুত, আঁই মদিনা শরীফ থাইত ন ফারির দে। তুঁই কেনগরি ইসলাম জিন্দা গরি দিলা হঅ। অ ফুত, তোঁয়ারে গর্ভ ধারণ গইজ্জিলাম দে সার্থক অইয়্যে। হইলজার টুরা ফুড়লে তোঁয়ারে আঙ্গল ছোয়াই ছোয়াই হাবাই দে সার্থক অইয়্যে। অ ফুত, তুঁই আজিয়া আঁর আব্বাজানর এই ইসলামরে জিন্দা গরি দিয়ো। অ ফুত, তুঁই কিয়ামত ফইজ্জন্ত লাই ইমানদারর লাই স্মরণীয় অই গিয়ো। অ ফুত, তুঁই এক্কিনি চোখ দুনুয়া খুলিয়েরে মাজান খাতুনে জন্নতরে চঅ না। ফক্কি বেগ্গুন ঘুরি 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 তোয়াফ গরের। ইমাম হুসাইনে চোখ ন খুলের। মাজানে দুনু ঠুঁডে ঠুঁডে চুমা লাগাই অনেকক্ষণ কান্নাকাটি গইল্লো। কান্নাকাটি গরি আবার আস্তে গরি বাইরে যাইতো গই। হাঁদেদ্দে ফুল্লে, হাঁদেদ্দে। খোদার আরশ ফইজ্জন্ত হাঁদের। ইমাম হুসাইন যেডিল্লা সেডিল্লা বেট্টা অই ফরি রইয়্যে। আওয়াজ নাই, চোখ খুলনি নাই। এক দল বাইর অইতে ন অইতে আরেক দল গলইয়্যে, এইভাবে ফক্কির দল। এগুন বেগ্গুন চাইরোদি ঘুরি ঘুরি তোয়াফ গরের। হাতিক্কা উগ্গা ফক্কি আঁজা গরি চেহারা আনোয়াররে বেড়াই দিরি হাঁদি উইট্টে, ভাইরে ভাই, ও হুসাইন, তুঁই চোখ কাড়ি রইয়্যো দে না, চোখ দুনুয়া খুলি ন চাইবা না হন আইস্যি? অ ভাই, তোঁয়ার হইলজার টুরা ভাই ইমামে হাসান আইস্যি দে, বড় গরি হঅ সুবহানাল্লাহ। ভাই, তুঁই কেনে এইভাবে ধৈর্যর ফাআর বনিলা হঅ? অ ভাই, এক একজন ফুতান শহীদ অইয়্যে দে, তুঁই কেনগরি সইজ্য গইল্লা হঅ? তুঁই কেনগরি নানাজানর দ্বীনরে ভালাবাসো? ফুত যে বেগ্গুন কোরবান দি অইলো, তুঁই আজি ইমানরে রক্ষা গইজ্জো, ইমানর বাজার কিয়ামত ফইজ্জন্ত লাই গরম গরি দিয়ো। অ ভাই, তোঁয়ারে চাইবাল্লাই আইস্যি দে, এক্কিনি চোখ দুনুয়া খুলো না। আঁই তোঁয়ারে এক নজর চাইবাল্লাই ঠুঁডে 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 চুমা দের। ইমাম হুসাইন চোখ দুনুয়া ন খুলের। আস্তে গরি আদর সোহাগ গরিয়েরে ইমামে হাসান বাইরে গেল গই, বড় গরি হঅ সুবহানাল্লাহ। আরেক দল আইস্যে, এক দল বাইর অইতে দেরি নাই, আরেক দল ঢুইক্কে, ঢুকিয়েরে নুরানি চেহারারে বেড়াই ধরি হাঁদি উইট্টে। ফুল্লে ফুত, আঁই তোঁয়ার আব্বাজান মওলা আলী শেরে খোদা আইস্যি দে। অ ফুত, তোঁয়ার আম্মাজান আইস্যে দে মদিনা শরীফত্তুন, তোঁয়ার ভাইজান আইস্যে দে মদিনা শরীফত্তুন, আঁই আইস্যি দে তোঁয়ার ফাশদি নজফর জমিনত্তুন। হইলজার টুরা ফুরলে তুঁই ইয়ান দি আইয়েরে শহীদ অইবা দে। ইয়ান আল্লাহর পক্ষত্তুন আঁত্তে জানা অইয়্যিল। খোদায় আঁরে ফুতর ঢাকে শোয়াইবার লাই আগদি গরি আনিয়েরে শাহাদত দিয়েরে নজফর জমিনত শোয়াই রাইক্যে। অ ফুত, আঁই তোঁয়ারারে বুকুত লই কিয়ামত ফইয্যন্ত থাইক্কুম দে। বড় গরি কও সুবহানাল্লাহ। এক্কানা চোখ দুনুয়া খুলো না, বাফজানরে এক্কিনি চঅ না। এন হই ঠোঁটে ঠোঁটে চুম দি, হাঁদি হাঁদি বাইর অই গেল গই। এনে আজান দিবার টাইম হাছাইয়্যে, চাইদে আরেক দল ফক্ষি আইয়্যে দে, কি সুন্দর গরিয়েরে নুরানি সুরতে গলানোর উয়ারে উয়ারে গির্জা বলে নূরে আলোকিত অই গেইয়্যে। আজা গরি বেড়াই ধরি, ঠোঁটো বেড়াই চুম দি হদ্দে, হইলজার টুরা নানাজান। ও হুসাইন, এতক্ষণ ফইয্যন্ত চোখ কাডি আছিলা দে, মার লয় গুস্সা গরি, ভাইয়র লয় গুস্সা গরিয়েরে, বাফর লয় গুস্সা গরিয়েরে, নানাজান আঁর লয় গুস্সা অইতে ন। আঁই তুঁই যেতে ময়দানে কারবালাত তোঁয়ার গর্দন শরীফর উদ্দি তলোয়ার দিল, তুঁই যেতে উডি যাইবার লাই চঅ, এই সমত আঁই আল্লাহর হাছে ফরিয়াদ গরির দে, আল্লাহুম্মা আতিল হুসাইনা সাবরাও ওয়া আজরা। আল্লাহ, আল্লাহ, তুঁই আঁর হুসাইনরে সবর গরিবার ক্ষমতা দে। আঁর হুসাইন ইসলামরে জিন্দা গরি দিয়ে। বড় গরি কও সুবহানাল্লাহ। আঁই আল্লাহর হাছে ফরিয়াদ গইজ্জি, নানাজান, আঁই তোঁয়ার লয় ময়দানে কারবালাত আছিলাম। তোঁয়ারে আঁই বেড়াই ধরিয়েরে তোঁয়ার খুন মোবারক দি আঁর দাড়ি এবং চেহারারে লাল গরিয়েছিলাম। আঁর লয় গুস্সা ন অইয়্যো। চোখ দুনুয়া এক্কিনি খুলো। নানাজানরে এক্কিনি চঅ। আর রসুলে পাকের ডাক দঅনর দের নাই। ইমাম হুসাইনে চোখ দুনুয়া খুলিয়েরে নানাজান রসুলর মিক্কা চাই রইয়্যে। আর শুধু চোখ খুইল্যে দে ন, আল্লাহ, জবানও খুলি গেইয়ে গই বেলা। জবান খুলি ডাক দি হদ্দে, বাদুড়িরে, তুই আঁরে এডিল্যা গরি সুন্দর গরি সাজাইয়্যস দে কিল্লা হ? এদুন টিঁয়া দি খরিদ গরি লইয়্যস দে কিল্লা হ? তোর কারণে আজিয়া তোর গির্জার ভিতরে আজিয়া পঞ্জতনে পাক শরীফ আই গেইয়্যে, নানাজান রসুল আই গেইয়্যে, আম্মাজান খাতুনে জন্নত আই গেইয়্যে, বাফজান মৌলা আলী শেরে খুদা আই গেইয়্যে, ভাইজান হাসান আই গেইয়্যে, হুসাইনও আই গেইয়্যে। তোর এডে পঞ্জতনে পাক আই গেইয়্যে দে ন, তোর মসজিদ ইয়ান গির্জা ইয়ান আর গির্জা নাই, আজিয়াত্তুন ইয়ান মসজিদ বনি গেইয়্যে। আজিয়াত্তুন ইয়ান মসজিদ অই গেইয়্যে, ইয়ান আর গির্জা নাই। তই তোরে আঁই কি দিয়ুম? আঁত্তু তো হনো আর ধন দৌলত নাই। তোরে আঁই এক্কান দৌলত দিম, ইয়ান ল। যিয়ান দুনিয়ার দৌলতে যিয়ানরে ন ফায়, দুনিয়ার দৌলত বেগ্গিন দিয়েরে যিয়ান কিনি লই ন ফারে, ইয়ান অইলদে দৌলতে ঈমান। ইয়ান কি? দৌলতে ঈমান। তুই এবেলা আঁর নানাজান রসুলর নুরানি চেহারা তো চা, এবং আঁই হুসাইনর জবানে জবানে ফরি দে, লা ইলাহা ইল্লাল্লাহু। আল্লাহ, আল্লাহ। ইবা এন হুসাইন, যেবার সর মুবারকে বিধর্মীরে কলমা দেওন নসিব অইয়্যে। আর জাহান্নামী কলমা ফরইন্যা অলে ইবারে শহীদ গরি দিয়ে। না? তাইলে জাহান্নামী অলে হুসাইন চিন্যে না? বিধর্মী চিন্যে না ন চিনে? চিনিয়েরে জন্নত লাভ গইজ্যে না ন গরে? এইয়ান আঁরা ইমানদার অইলে আঁরাত্তু হুসাইনি দলত থঅন ফরিবো। যত বাতেল আইয়্যে, সমস্ত বাতেলর মোকাবেলা আহলে সুন্নত ওয়াল জামাতত্তু গরন ফরিবো। ঠিক না? আঁরা তিতরার বদরর যুদ্ধ যাইবার টাইম আছে? এহন আঁরাত্তু উহুদত যাইবার টাইম আছে? এক্কানা বাতেলর মোকাবেলা গরি ন ফাইল্যে, খালি চেহারা কেনে দেখাইয়্যো? তাইলে বাতেলর মোকাবেলা গরিবে যে হনো সময়। হনো ভয় নাই। যত বাতেল আইবে আইয়ো, লেবাসধারী ধরা খাই যাইবো। বাতেল ধরা খাই যাইবো। আর খাঁটি যত আইবো, বেগ্গুন মাথার উঅরে। ইমাম গাজী শেরে বাংলা সাব জীবনত হনো বাতেলরে ভয় গইজ্যে? জাগায় জাগায় বাতেলর মোকাবেলা গইজ্যে না ন গরে? কুমিল্লা, কুমিল্লা, চট্টগ্রাম ন, কুমিল্লা ওয়াবি অলে, ওয়াবি সুন্নি বেগ্গুনে কুমিল্লা আদালতর সামনে এক মোনাজারা রাইক্যে। মোনাজারার মইধ্যে ডিসি সাবর কাছে গেছে। ডিসি সাবে কদে, মোনাজারা ইয়ান আঁর মাধ্যমে অইবো। তোরা সুন্নি অলে হারে দাওয়াত দিবে? কদে, আঁরা চট্টগ্রামত্তুন ইমাম শেরে বাংলা সরে দাওয়াত দিয়ুম। তো তোরা ওয়াবি অলে হারে দাওয়াত দিবে? এডে কুমিল্লার ওয়াবি যিবে হাবিলি, তার নাম আছিল তাজউদ্দিন, মৌলানা মৌলভী তাজউদ্দিন। কদে, আঁরা বরইতলি চকরিয়ার এমএলএ সিদ্দিকরে দিয়ুম, মুত্তর বড় সিদ্দিকরে দিয়ুম, এমএলএ, বরইতলি। কদে দঅ, ঠিক আছে। দাওয়াত অইয়ে, নির্ধারিত সময়ে মোনাজারা শুরু অইবো। ডিসি বিরাট এক প্যান্ডেল বান্ধিল। প্যান্ডেল বাইন্ধে দে বারত্তুন দেহা ন যায় ফান। এত বড় প্যান্ডেল, এডের ভিতর ঢুকিবো দে, ইন 1 টিঁয়া ফিস দঅন ফরিবো এই জমানাত। মোনাজারা চাইবার লাই হ টিঁয়া ফিস দঅন ফরিবো? 1 টিঁয়া ফিস। 1950 ইংরেজির কথা কইদ্দি নিয়া। হন ইংরেজি? বুড়ো দুগো আছে, 50 ইংরেজি। উন্দি দুগো আছে। 1950 ইংরেজির ঘটনা কইদ্দিয়া। ইমাম শেরে বাংলা সাব এবং এমএলএ সিদ্দিকে ফুঁইছ্যে। চাইরোদি দাঙ্গা পুলিশ নিয়ন্ত্রণর লাই বড় নিরাপত্তা দিল ডিসি সাব। ভিতরে গেলই, শেরে বাংলা সাবরে বয়াই দে ডান্ডদি, এমএলএ সিদ্দিকরে বয়াই দে বাঁডদি। কারণ ইনর জাগা দুনিয়া খানা থেকে যা বাঁডদি। তই শেরে বাংলা সাব হুজুররে ডিসি হদ্দে, "হুজুর, আপনার নামটা কি বলেন?" "আমার নাম মোহাম্মদ আজিজুল হক।" মোহাম্মদ, আর কিছু ন হইল, আগদি ফিছদি কিছু লেখিল। থানা হাটহাজারী, চট্টগ্রাম। "হুজুর, আপনি বলেন, আপনার নামটা কি?" হদ্দে, "আমার নাম ফখরে বাংলা, আমার নাম ফখরে বাংলা হযরতুল হাজ মুমতাজুল মুহাদ্দিসিন আল্লামা সিদ্দিক আহমদ চকরবী।" লাম্বা ন অইবো, লেইক্কে। লেখনর ফর শেরে বাংলা সাবত্তু ফুছার লদ্দে, সিদ্দিকেত্তু ফুছার লদ্দে, "আপনি কেন মুনাজারা করবেন ওনার সাথে?" "হুজুর, এরা বেদাতি, সব সময় বেদাত করে, সেই জন্য বেদাতির সাথে আমি মুনাজারা করব।" তো শেরে বাংলা সাব ফুছার লদ্দে, "বেদাতি মানে কি?" হদ্দে, "ইসলামের মধ্যে নতুন নতুন কিছু সংযোজন করলে সেটাকে বেদাত বলে।" হদ্দে, "হুজুর স্যার, এবার আবার আপনি বিচার করেন, এই সাহাবার জমানায় তো হযরতুল আল্লামা ফখরে বাংলা এগুলি ছিল না, মাওলানা ফখরে বাংলা, হযরতুল আল্লামা এগুলি ছিল না। এখন উনি যে ওনার নামের আগে ফখরে বাংলা, হযরতুল আল্লামা এগুলি লিখছে, এগুলি কি বেদাত নয়?" ডিসি সাব এনে এইরকম যেহেতু শেরে বাংলা সাব দুই চাইর ফাঁচ হোয়া শুরু গইজ্যে, সিদ্দিকে তো বেন অই গিয়ে গই। হঠাৎ গোটা ময়দানত্তুন নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে রিসালাত, ইয়া রাসূলুল্লাহ, আহলে সুন্নাত ওয়াল জামাত, ইমাম শেরে বাংলা, স্লোগানে মুখরিত উঠে। ডিসি তাড়াতাড়ি ফিছদি দরজা দি ইতারে নেলাই, বরইতলিরে, অনবরত পুলিশ দিয়েরে সরাই দিল, নইলে তো মাইনষে মারি ফেলাইবো। কথা বুইজ্যন না? এই কুমিল্লা ন, বাংলাদেশর এন হনো ডিস্ট্রিক্ট ন আছিল যেডে শেরে বাংলা সাব মোনাজারা ন গরে। এই উগ্গো শেরে বাংলা চট্টলার ওয়াবি অলরে 200 বছর লাই কবর দি ফেলাইয়ে। অয় না? কিন্তু আঁরা শেরে বাংলার নীতি, শেরে বাংলার রীতি, ইনত্তুন সরি যাইর গই। কিয়া বেয়ালা গরি বিয়ার মহব্বতে সরি যাইর গই, কিয়া ঝি দিয়েরে সরি যাইর গই, কিয়া ফুতুল্লা বউ আনিয়েরে সরি যাইর গই, কিয়া রাজনীতির খাতিরে সরি যাইর গই। এনে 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 সুন্নিয়তত্তুন সরি সুন্নিরে দুর্বল গইজ্যে দে সুন্নি অলে। সুন্নিরে দুর্বল গইজ্যে দে হনে? তে দুর্বল গরা অইবো। কিন্তু তুঁই নিজে নিজে দুর্বল অই গিয়ো দে। তোঁয়ার আখেরাতরে তুঁই ধ্বংস গরি দিয়ো দে। আঁরা দুর্বল ন। আঁরা এখনো সিনা খুলি শেরে বাংলার কুত্তা হিসাবে সর্বদা ওয়াবি অলর যত ভন্ডামি আছে, যত ভণ্ড দল নতুন নতুন আইবো, বেগ্গুনর মোকাবেলা গইজ্জুম। এই শিক্ষা আঁরারে ইমাম হোসাইনে ময়দানে কারবালাত দি গিয়ে। সালাতুন ইমাম ফজর অইলো। ফজর অনর ফরে ফাদুরিয়ে হদে, আঁই কলমা নসিব অইল। আঁর গির্জা যেত্তে মসইদ অইল, বাদ দি আজান শুনা যার, সুতরাং ইয়ান দি আঁই আজান দিয়ুম, ইয়ান দি আঁই আজিয়া ফজরর নামাজ ফইজ্জুম, ইয়ান আল্লাহ মসইদ অই গিয়ে, বড় গরি হঅ, সুবহানাল্লাহ। আজান দিলু, নামাজ আদায় গইল্লু। অনে হঅ, এইমাত্র কলমা ফইজ্জে দে, ইবা আজান কেনে শিখিলু, এইমাত্র কলমা ফইজ্জে দে, ইবা নামাজ কেনে শিখিলু? অর্থাৎ আল্লাহর ওলি ইমামে হুসাইনে শুধু কলমা দিয়ে দে ন, ইবারে বেলায়ত দিয়েরে সরফরাজ গরি দিয়ে। এলমে শরীয়ত, এলমে মারফত বেক্কিন ঢুকাই দিয়ে। ফারে না ন ফারে? আল্লাহর ওলি অলে ফারে না ন ফারে? داد حق را قابلیت شرط نیست، بلکه شرط قابلیت داد اوست. صلوات। নামাজ আদায় গইল্লু, সূর্য উডি গেল গই। কমবখত টিঁয়ার কুঁওর অলে অস্ত্র শস্ত্র লই ঘিরি ফেলাইলো। দেও, আঁরার আমানত আঁরারে দেও। আঁরার আমানত আঁরারে দেও। আনিয়েরে বর্তন সহ চেহারায়ে আনোয়ার দিলো। তহন গরম অই গেল গই। ইবা রক্তাক্ত আছিল, ইবা খাসরা মাসরা আছিল। ইবারে এডিল্যা সুন্দর কিল্লা গইল্লা, এডিল্যা সুন্দর গরি লই গেলে আঁরা ফুরিস্কার ফাইয়ুম না? আঁরাত্তে রক্তর দরকার আছে, রক্তওয়ালা, খাসরাওয়ালা দরকার আছে। এডিল্যা কিল্লা গইল্লা হঅ? হদে খবরদার কমবখত মালউন অল, তোরার উঅরে খুদার লানত। আঁই কিল্লা সাজাই, ইয়ানল্লাই প্রশ্ন গরিবার অধিকার তোরাত্তে নাই। যেহেতু আঁই উগ্গা সময়, নির্ধারিত সময়, তোরাত্তুন ফইসা দি খরিদ গরি লই। আচ্ছা, কিল্লা সাজাইলে? সাজাইয়েরে কি ফাইলে? হদে কমবখত, কি ফাই ইয়ান তোরারে হইলে কাম অইতো ন। আঁই ইবারে সাজাই দিয়েরে, দুনিয়ার দৌলত 83,000 দিয়েরে, আঁই আখেরাতর দৌলত খরিদ গরি লই ফেলাই। আঁই জন্নত খরিদ গরি লই ফেলাই। জন্নত খরিদ গইজ্জি দে গইজ্জি, হন্নান গইজ্জি জানো নি? যিয়ানত ইমামে হুসাইন থাকিবো, ইয়ানত আঁর জাগা অইবো। তাইলে দুনিয়ার দৌলত দিয়েরে আখেরাতর দৌলত খরিদ গইজ্জি, আখেরাতর দৌলত। তোরা কমবখত অলে ইয়ানর মূল্য বুঝদি ন। আইয়ো কি হইতাম চাইলাম, এই কমবখত অলে বলে নুরানি সরে মোবারক ইবা লইয়েরে আবার উর্মিক্কা মেলা দিয়ে। ঠাস গরি যেত্তে জমিনত ফইজ্জে, উয়ারে উয়ারে এডে দিয়া আবার রক্ত মোবারক বাইর অইয়ে। এই রক্ত মোবারক লই ধুলো মালো মিয়ে আগর ডইল্যা গরি তারা নেজার লইয়ে, লইয়েরে নুরানি সর মোবারক বেক্কুন লইয়েরে, পর্দানশীন মহিলা অলরে আবার ফিচ্ছাতি বাঁধিয়েরে, ইমাম জয়নুল আবেদিনর ফিচ্ছাতি বাঁধিয়েরে লই যার গই। যাতে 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 এজিদর বাড়ির পাশে যেত্তে গিয়ে গই, বড় আওয়াজে স্লোগান দের, এজিদর বিজয়, হুসাইনর পরাজয়, এজিদর বিজয়, হুসাইনর পরাজয়। এজিদ বলে এই ইয়ান শুনিয়েরে আস্তে গরি আতর খুশবু লাগাই, মাথাত পাগড়ি বাঁধি, লাডিও আতত লই, মুফতি সাব বনিয়েরে আস্তে আস্তে স্টেজত্তুন নামের, বালাখানাত্তুন নামের। এজিদ খুশি অইয়ে, আনন্দিত অইয়ে। আর এজিদে নামানোর ফরে তারা তুল্লু তুল্লু নাচের, নাচতে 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 জমিনরে তলফালাই দের। তারা ইসলামর মধ্যে ফইলা নাচনি কুদনি আইস্যে দে এজিদি সৈন্যত্তুন। খাতু নাচতে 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 এক পর্যায়ে এজিদর সামনে ইমাম হুসাইনর সররে বলে উর্মিক্কা মেলা মাইজ্জে। ঠাস গরি ফাত্তরি জমিনত ফরনর ফরে ফরে আঁরা দুখ ফাইলে যেন উফ হই, এডিল্যা বলে ঠোঁট মোবারক দুনুয়া খুলি গেইয়ে। দাঁতর চারা ক্লিয়ার দেখা যার। এজিদে হোঁড়া মিক্কা লাডি উগ্গা দিয়েরে দাঁতর ফাঁকে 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 গুতোয় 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 বেইজ্জত গরের। এন টাইমত বুড়া মানুষ যিবা ফিছে ফিছে আই গেইল গই, হযরত সাইয়েদেনা যায়েদ বিন আরকম রাদিয়াল্লাহু তাআলা আনহু। ইবা হদ্দে, এজিদ, অবু, তুই হন জাগাত গুতদ্দে? তুই ইবা হার সার মোবারকত গুতদ্দে? ও এজিদ, তুই হইত ফারদ্দে ইন হন সার মোবারক? আল্লাহর ঘরর পাশে এক্কান কালা ফাত্তর আছে দে। ফাত্তর ইয়ানরে চুম দিবাল্লাই চন্দনাইশত্তুন, ফটিয়াত্তুন, সমগ্র বাংলাদেশত্তুন নয়, তথা গোটা পৃথিবীর মানুষ হইলজা ফটকাই উডিলি হজ গরিবাল্লাই। বাফর দিনে দুখানি জমিন বিলের মাঝত্তুন বেচিয়েরে গুরো গুরো ফোয়ারে এতিমর লিস্টে নাম তুলি দি, বিবিরে স্বামী হারা গরি দি, আড়াইল্লা ফাড়াইল্লার হইলজাত সেল মারি দিয়েরে, সাত সাগর তেরো নদী ফার অই, কালা ফাত্তররে বেড়াই দিয়েরে হদ্দে, ফাত্তর, তুই আঁরে ফাগল বানাইয়স দে কিল্লা হ, তোরে চুম দিবাল্লা মনে হদ্দে কিল্লা জানস না? ওরে আঁই নুরুন নবীরে তো জীবনে ন দেখিলাম, নুরুন নবী ঠোঁট দিয়েরে তোরে চুম দিয়ে দে শুন্নিলাম। এতাল্লাই নবীজি চুম দিয়ে, তোরে এতুক্কু চুম দিবাল্লা আইস্যি দে। বেগ্গিনর মহব্বত ত্যাগ গরিয়েরে, কিয়ামত ফইয্যন্ত লক্ষ লক্ষ মানুষে চুম দেদ্দে, আঁর নবী উগ্গা চুম দিয়ে দে হজরে আসওয়াদরে। ও এজিদ, তুই যে জাগার মাঝে গুতর, উগ্গা উগ্গা দাঁত মোবারকত, আগাগোড়া শরীরত আঁর নুরুন নবীয়ে হাজার হাজার চুমা দিয়ে। নুরুন নবীয়ে হাজার হাজার চুমা দিয়ে। তুই হন নবীর কলমা ফরি মুসলমান অইয়স, আঁই তো হই ন ফাইজ্জুম। নবী চুম দিয়ে দে এডে কেনে তুই গুতা দর। এন হইতে ঠাস গরি ডাব্বত্তুন তলোয়ার খুলি হদ্দে, ও বুড়ো, আঁই তোঁয়ারে এক্কো হোবা কাডি ফেলাইতাম। তুঁই আঁর সিংহাসনত কেনে আঁরে এডিল্লা গরি হুসাইনর ফক্কে ভূমিকা রাখর? তবে তোঁয়ারে ন হাডির দে কিল্লা জানো নি? তোঁয়ার দাড়ি বেক্কিন সাদা অই গিয়ে দে, এক্কান দাড়িও কালা নাই। সাদা দাড়িরে বলে আল্লায় শরমায়, এতাল্লাই আঁই তোঁয়ারে শরমাইদ্দে। ডঁর গরি হন নাউজুবিল্লাহ। তইলে এজিদিত্তো ফতোয়া আছে না নাই? শতানত্তো? ওয়াহাবি অলত্তো? ফতোয়ার অভাব নাই। ভিতরে অকল হইলে বুদ্ধি, ফতোয়ার অভাব নাই। আফসোস, এজিদ, আঁত্তে দাড়ি সাদা অইয়ে দে, তুই আঁরে শরমালি। এডিল্লা 1 কোটি দাড়িওয়ালা এক ফাল্লাত দিলে, উগ্গা হুসাইনরে এক ফাল্লাত দিলে অইন্য অইতো ন। তুই দাড়িওয়ালারে শরমালি, কিন্তু হুসাইনরে ন শরমালি। ইয়ান দেখাই দেনর ফোয়ারে এজিদ বলে ঘাবড়াই গিয়ে। হদ্দে বুড়ো ইবা তেজি তেজি যে হতা হর, আঁত্তে লাগেদ্দে বুড়ো ইবা একজন ন, ইবার ফিছদি কেন লক্ষ মানুষ আছে ফাল্লার। তাইলে হক হতা হইন্নারে ফেরেস্তা অকলে সাহায্য গরে। গরে না ন গরে? এজিদ বলে তাড়াতাড়ি তার গুন্ডা বাহিনী অলরে ডাকিল। গুন্ডা বাহিনী অলরে ডাকিয়েরে হদ্দে, এক কাম গরো, তোঁয়ারা এই হুসাইনর সর পাক ইবারে বেশ গরি হঅর-চুঅর বেড়াই লইয়েরে, দেশ ইয়ান ত্যাগ গরিয়েরে মিশর রাজ্যত ফোঁছো গই। তোঁয়ারা নীল দরিয়া ফার অই মিশর রাজ্যত যাই, উগর জঙ্গলি জাগার ভিতর নিয়েরে এক মাথা মুর গরি দফন গরি ফেলাইবা দে। জীবনত হনোদিন তোয়াইলেও ন ফাইবান। তোঁয়ারা এডিল্লা লই যঅ গই। যেহেতু ইবারে যদি দামেস্কর জমিনত দফন গইজ্জে দে অয়, একদিন না একদিন হুসাইনি দল জিন্দা অইলে দামেস্কর জমিনরে বুলডোজার দি উল্ডাই ফেলাইবো। ইমাম হুসাইনর সর ইবা তোয়াই ফাইলে দামেস্কবাসীর অবস্থা ভয়াবহ অইবো। কি চাইলে ইবা লইয়েরে তোঁয়ারা মিশর রাজ্য যঅ গই, বড় গরি হঅ, নাউজুবিল্লাহ। সর মোবারক ইবা লই মিশর যাগই। বউত লাম্বা ঘটনা অইয়ে। বাজি কিতাবত লেখেদ্দে 6 মাস বাদে দফন অইয়ে। বাজি কিতাবত লেখেদ্দে 3 মাস বাদে দফন অইয়ে। এই 6 মাস, 3 মাস হুসাইনর সরে পাক তরুতাজা আছিল। হডে হডে গেইয়ে, হডে হডে ঘটনা, ইন আরেক দিন আইলে হইয়ুম, বউত লাম্বা ঘটনা। আঁই কজন আছে এই মাঝে। খেয়াল গরো, লই যাইবার সমত জয়নব বিনতে ফাতেমা, ইমামে হুসাইনর ছোড বইন, শেহেরবানুরে বেড়াই ধরি হদে, বইন শেহেরবানু, হোসাইনর বিবি, রুবাব, মাইয়াফোয়া সকিনা, আরো আরো যারা মাইয়াফোয়া অল আছে, বেয়াগ্গুনরে হইলদে, বইন, জয়নাল আবেদিনরে বুকুত লই যে হনো গই তোঁয়ারা মদিনা শরীফ যাইবা গই। আঁর ভাই ইমাম হোসাইনে তোঁয়ারাল্লাই দোয়া গইজ্জিল, আঁর ভাইয়র দোয়া কবুল অইয়ে, হষ্ট ফঅনর ভিতর দি তোঁয়ারা মদিনা শরীফ ফোঁছিত ফারিবা। কিন্তু আঁই মদিনা শরীফ যাইতাম ন। আঁই আঁর ভাইয়র ফিছে ফিছে যাইয়ুম গই। হইলজার টুরা ভাইয়রে হড়ে দফন গরের, আঁই চাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। এজিদি সৈন্য অলে যেত্তে লই যার গই, বউত দূরে ফিছে ফিছে যার গই। তইলে ইবা ফিছে ফিছে যার কেনে, কেনগরি গেলে তো সাহস হত্তুন? এজিদি গুন্ডা বাহিনী অলে ন জানে ইবা ফিছে ফিছে যার দে। যিন্দি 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 হোসাইনরে লই যার, ইন্দি ইন্দি বলে মেশকো আম্বরর খুশবুর রাস্তা বনি গেইয়ে। আর মানুষ হাডি ফেলাইলি, দেরি অইলি, রক্তত্তুন দুর্গন্ধ বাইর অয়, ঠিক না বেঠিক? আর ইমাম হোসাইনর রক্তত্তুন পবিত্র খুন মোবারক, নবীর রক্ত, খুন মোবারকত্তুন বাইর অদ্দে মেশক আম্বরর খুশবু। খুশবু ধরি ধরি, খুশবু ধরি ধরি গেইয়ে গই। নীল দরিয়া ফার অই মিশরর উগ্গো জঙ্গলত লই যাই এক মাথা ফইজ্জন্ত দফন গরি দেত্তে গুন্ডা বাহিনী সরি গেইয়ে গই। মাইয়াফোয়া ইবা ইয়ান দি যাইয়েরে ভাইয়র রওজা শরীফরে বুকুত লই হাঁদের দে। এই সিয়ুন সুরে হাঁদের দে, হাঁদানির আওয়াজ, মেশক আম্বরর খুশবু বলে গোডা মিশর রাইজ্য ছড়াই গেইয়ে গই। মিশরর মানুষ দলে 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 ফার উজু চলি আইয়ের। সালাতুন ইয়া। হাবিবে কিবরিয়া নূরুন আলা নূর, শাহে আরদ ও সামা নূরুন আলা নূর। সালাতুন ইয়া। মিশরর মানুষ হাজার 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 আইসতে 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 এই উগ্গো জঙ্গলত আইয়েরে লক্ষ জনতার ভিড় জমি গেইয়ে গই। ইতারা দেখে দে উগ্গো মহিলা পর্দানশীন, জীবনত ন দেখে। ইবাত্তে ফুছার লইলো, আমা অনে হন, অনর নাম কি? আঁই জয়নব বিনতে ফাতেমা। অবু, নবীর আওলাদ অনে কেনগরি এডে? আঁই আইস্যি দে ইয়ান দি আঁর ভাই ইমাম হুসাইনর সর পাকরে আনিয়েরে দফন গরি দিয়ে কারবালার জমিনত্তুন। কুফাবাসী অলে, এজিদি সৈন্য অলে এডে দফন গরি দিয়ে, আঁর ভাইয়র সরে পাকর মহব্বতত ফরি আই গেইয়ি দি। ওয়ারে ওয়ারে ইতারা সরে পাকরে বলে তুলি ফেলাইয়ে। তুলিয়েরে আবার সুন্দর গরি গোসল দিয়াইয়েরে সুন্দরভাবে এই লক্ষ জনতা বেগ্গুনে ইমাম হুসাইনর জানাজা আদায় গইজ্জে এবং দফন গইজ্জে। ওয়ারে ওয়ারে মাজার পাকর ব্যবস্থা গইজ্জে, পাশদি জয়নব বিনতে ফাতেমার হুজরা শরীফর ব্যবস্থা গইজ্জে। দুরূদ শরীফ পড়ো, সালাতুন ইয়া। আলহামদুলিল্লাহ, আল্লাহর শুকর। আঁই শেষ গরি, না, না, আঁই শেষ গরিলি এশার নামাজ অইবো নে, এশার নামাজর পর আরো শুরু গরি দে। ইয়া নামাজর টাইম অই গিয়ে না? আচ্ছা, 10-15 মিনিট ইয়ান টানি দিনে। তারপরে অনরা নামাজ পড়ি, হুজুর দিয়ে শুরু করি। সালাতুন ইয়া। খেয়াল গইজ্জো? এই জাগাত যিয়ান দি ইমাম হুসাইনরে উগ্গো জঙ্গলত দফন গইজ্জে দে। এই জঙ্গল, ইয়ান আর জঙ্গল নাই, ইয়ান শহর অই গিয়ে। ঠিক না? ঠিক না? বহু বছর বাদে, হাজার বছর বাদে এই মিশরবাসী অলে এক্কান ইউনিভার্সিটি তৈয়ার গরিবার লাই যেত্তে চেষ্টা গইল্লো, খেয়াল গইল্লো, জাগা তো আর দে ন ফার। আতিক্কে মিশরর বাদশা খাব যোগে জাগা ফাইয়ে দে, যিয়ান দি ইমাম হুসাইনরে দফন গইজ্জে, ইয়ানর চতুর্পাশে এই মিশর জামিয়াল আজহার ইউনিভার্সিটি। সুবহানাল্লাহ। ইয়ান বিশ্ববিখ্যাত এক্কান ইউনিভার্সিটি, যিয়ানর সার্টিফিকেট গোডা পৃথিবীর মইধ্যে গ্রহণযোগ্য, ঠিক না বেঠিক? তইলে আল্লাহর অলিরে যেডে দফন গরে, এডে শহর অই যায়, এডে মসজিদ অই যায়, এডে দি রোড যায়, যায় না? কিন্তু অনরা দণ্ডদি সাতকাইন্যা কঅ দে, এডে আরো উগ্গা মুলইয়ে কয় দে, ফুস মাস আইলে অইল্যা বেয়াগ্গুন রাস্তার ঢাকা আই যাগই উরুস হাইবার লাই। হইয়ে না? হইলে অনরাত্তে মনত থাকে না, ইন আঁরাত্তে মনত থাকে দে। যিবা হইয়ে, ইবাত্তে 2 মাস ফইয্যন্ত গাল দি, ফুঁদ দি, যতগুন হানা আছে, উদা রক্ত গেইয়ে, উদা রক্ত গেইয়ে দে হানা বেয়াগ্গুন দি। দুর্গন্ধ বারি। ভালা মাইনষে জানে জানে ফরে। এ সাতকাইন্যার মুলই হদে অইল্যা বেয়াগ্গুন রাস্তার ঢাকা আইয়ে। আচ্ছা, হযরত শাহ আমিনুল্লাহ শাহ হুজুররে যেত্তে দফন গইজ্জে, এত্তে কি রোড অইবো না? তা আল্লাহর দয়া, এডে দি আজিয়া রোড যাইয়েরে আনোয়ারা উইট্টে, ঠিক না বেঠিক? তো ইয়া, ইন্দি আসা যাওয়ার সমত হযরত আমিনুল্লাহ শাহ হুজুররে মাইনষে সালাম দিত ফারে না ন ফারে? কই ইবারে হনো এত্তুন রোড ইবার ঢদি গেইয়ে দে, না ইবা রোডর ঢাকা আইস্যে দে? এ বেআক্কল অল, এ বেআক্কল মুলই অল, ওয়াবি মওদুদি, রাফেজি, খারেজি, শিয়া, মুতাজিলা, ইন বেক্কুন দুশমনে রসুল। ইন এগেছা হতা হইবো দে বেডেক্কে বেডেক্কে। অলি আল্লাহর ঢাকদি রোড যায় দে, রোডর ঢাকদি অলি আল্লাহ ন যায়। হায় হায়, আইয়ুন কি হইতাম চাইলাম, এদিকে ইমামে জয়নুল আবেদিন এবং মাইয়াফুয়া অলর হাছে আইস্যে এজিদ, আইয়েরে হদে ইমাম জয়নুল আবেদিন, আঁই অনর হাছে আইস্যি দে, অনর আজিয়া বহুদিন ফইয্যন্ত হানা ফিনা নাই। আঁই উত্তম হানা উগ্গা তৈয়ার গইজ্জি। অনে অনর মা বইন লইয়েরে আঁর লই দুয়া হানা হাইবেন নি এক্কানা? আঁই অনর হাছে এক্কান অনুরোধ গইত্তাম আইস্যি দে। এজিদ, সৈয়দনা ইমাম জয়নুল আবেদিন হদে, খবরদার, কমবখত মলউন। এভাবে ন হাতে ন হাতে যদি মারাও যায়, এভাবে ন হাতে ন হাতে যদি মারাও যায়, তা তোর লই হানা হাইতাম না। জোরাফ, জোরাফ। আঁই ইমাম হোসাইনর বেটা। তুই যেডে আঁর বাফর গলার উদ্দি ছুরি চালাইত চাইজ্জুস, এতগুন আওলাদে রসুল শহীদ গরিত চাইজ্জুস, তোর লই কি হানা? আঁই যদি আজিয়া তোর লই হানা হাই, তইলে আঁর ভিতরে হোসাইনর রক্ত আছে দে ইয়ান বুঝা যাইতো ন। কিয়ামত ফইয্যন্ত উম্মতে মুহাম্মদী খারেজি দলর লই, দুশমনে রসুলর লই হানা ন হাইবো দে, ইয়ান আজিয়া দলিল আঁই কায়েম গরি দিয়ুম। হাবাইত চাইজ্জে না? আঁরাত্তে তো মেজ্জান দিলে বউত জন যায়গই হাইবার লাই। হাই দে এরে টুসি ফুসি আইয়ে। কেরা ওবা কি? ইতারা তুই, ওইতারা, ডব্লিউ। কাই গইজ্জো, খালতো ভাই? আনে? আনে? হ্যাঁ, সুন্নি যেডিল্লা দুর্বল। অসম্ভব। খবরদার, ফিতরা, জাকাত, এককালীন চাঁদা, এই চামড়া, যারা ওয়াবি মাদ্রাসাত দিয়ো, নুরানি মাদ্রাসাত দিয়ো, ইতারা ওয়াবির গর্দানার বন্দুক রাখি, আর নুরুন্নবীর সিনা বেলাই গুলি গইজ্জো। না? কারণ ইতে তোঁয়ার চামড়ার টেঁয়া হাই, তোঁয়ার নবীরে মেডির মানুষ কইবো। তোঁয়ার চামড়ার টেঁয়া হাই, তোঁয়ার নবী ক্ষমতার লোভে কারবালাত গেইয়ে বুলি কইবো। ইমাম হোসেন ক্ষমতার লোভে কারবালাত গেইয়ে বুলি কইবো। হন, এহনে হন না ন হন? ইয়ার বর্তমান জমানার ওয়াবি অলে এজিদরে রহমতুল্লাহ আলাইহি হন না ন হন? হদে এজিদ আমিরুল মুমিনিন আছিল। এজিদ রহমতুল্লাহ আলাইহি। এজিদ ভালা মানুষ আছিল। ওয়াবি অলে এহন হন। এহন হায়া শরম গেইয়ে গই। সরকারর লই বিরনতে আরো বেহায়া অই গেইয়ে গই। আরো বেহায়া অই গেইয়ে গই, বুঝিলা? তা অনরা তিন খেয়াল রাইক্কো না। তা অনরা আকিদারে পরিষ্কার গইত্তে হষ্ট। না, চন্দনাইশিনর গুরু চাবি হইলো। চন্দনাইশিন মানুষ যেডে গেইয়ে এডে সুন্নি। রাঙ্গামাটি এতদিন ওয়াবি গিলি ফেলাইতো, চন্দনাইশিন অলি। না, না, চন্দনাইশিন, এনে চাবি হই দেরি, আচ্ছা, চন্দনাইশিন মানুষ পাক্কা সুন্নি। আজি আঁর মুর্শিদে করিমর কি খানকা, গোডা চট্টলার জমিনত আলমগীর খানকার ফরে আঁর মনে হদ্দে ইয়ান সেকেন্ড খানকা। চন্দনাইশা মাইনষরে চাবি লইতো ন। ইতারা পাক্কা সুন্নি। সালাতুন ইয়া। যাই হোক, সালাত। এক্কান কেরামত হই। বাঁশখালী এই এক গান্ডু, ইয়া মুলই গান্ডু, তার নাম মন্নান, হুজুররে বেইজ্জত গইজ্জে। এদিন আঁর ওয়াজ আছিল, ইন্দি বাগমারা, বাগমারা। আঁর ওয়াজ আছিল। হুজুররে বেইজ্জত গইজ্জে, গাড়ি ভাঙ্গি দিয়ে। 6 মাস ন যায়, ক্যান্সার বেরাম অই তে মরি গিয়ে। 6 মাস ন যায়, 6 মাস। ক্যান্সার বেরাম অই জাহান্নামত গিয়ে। ইবা অইলদে বুজুর্গ মানুষ। বউত জনে ন চিনে, বুজুর্গ মানুষ। আঁই বউত শ্রদ্ধা গরি। দুরূদ শরীফ ফরন, সালাত। আইয়ুনা মুরব্বিকে হইতাম চাইলাম, হযরতে সৈয়দনা জয়নুল আবেদিনরে রাজি গরি ন ফারে দে এজিদর লয় উত্তম হানা হাইবার লাই। রাজি গরি ন। যেরে হদে এজিদ ভালা অই যাইতো চাদ্দিয়া। ঘটনা তো ঘটাই দিলে, ইয়া কি অই যাইতো চাদ্দে? হুজুর, আঁই অনরার হাছে এক্কান অনুরোধ গইত্তাম, আগামী কাইল শুক্রবার এই দামেস্কর জামে মসজিদত অনে এক্কিনি জুমার নামাজসান ফরাইবেন নি, অনে এক্কানা জুমার খুতবাও দিবেন নি? হদে আঁই ন ফরাই, হনে ফরাইবো? নামাজ তো ইমামর গুষ্টির হাম, আর আঁর ইমাম, আঁর দেখি। আঁর হনো মসজিদত এজাজুল্লাহ ইমামতি গরা ফইত্তো ন। আঁর গুষ্টি কি আঁর ফিছদি নামাজ ফইত্তো ন। গোটা পৃথিবী ফরিবো দে আঁর গুষ্টির ফিছদি নামাজ। আল্লামা তাহের সাব হুজুর কি আঁর ফিছদি নামাজ ফরে না? ইবার ফিছদি ইবা ন ফরে দে। কারণ আসল ইমাম। এতাল্লাই আঁর ছোড ভাই 6 মাসর দুধর বাচ্চা আলী আসগর, ইবার নামর আগদিও আছে দে ইমাম আলী আসগর। ইমাম আলী আসগর, ইন ইমামর গুষ্টি আঁরা, আঁরা ইমামতি ন গরি হনে গরিবো? খালি দামেস্কর জামে মসজিদত খুতবা ফরাইয়ুম দে আঁই, ইমামতি গইজ্জুম দে আঁই। এজিদ ভিতরে ভিতরে খুশি অই গিয়ে যে আঁই যেত্তে ইমামর ফিছদি নামাজ ফইজ্জুম, তহন জনগণে বুঝিবো দে, আওলাদে রসুলুল্লাহ আঁর লয় হনো মতানৈক্য নাই, সুতরাং আঁই ন ঘটাই, ইন আঁর অজান্তার মইধ্যে আঁর গুন্ডা বাহিনী অলে ঘটনা ঘটাই দিয়ে দে, পাবলিসিটি গরি দিয়ে। ইমাম জয়নুল আবেদিন দামেস্কর জামে মসজিদত খুতবা দিবো, নামাজ ফরাইবো। লক্ষ লক্ষ জনতার ভিড় জমি গিয়ে, লক্ষ লক্ষ জনতার ভিড় জমি গিয়ে। আওলাদে রসুলর ফিছদি নামাজ ফরিবার লাই দামেস্কবাসী বেক্কুন কি গান্ডু না? এজিদ না গান্ডু আছিল? আনা? আর ইতে যিন ভাড়া গইজ্জে, ইন না গান্ডু আছিল? দামেস্কবাসী কি বেক্কুন গান্ডু আছিল নে? লক্ষ লক্ষ মানুষ জমি গিয়ে গই, জমাতে নামাজ ফরিবো হুজুরর ফিছদি। আস্তে গরি হুজুরে খুতবা দের, ইতারা আহলে লেসান আরবি। খুতবা দের, খুতবা দিবার লাই যেত্তে উইট্টে, ফইল্যা আল্লাহর প্রশংসা গইল্লো, উয়ারে উয়ারে রসুলে পাকর দরুদ সালাম ফইল্লো। যেত্তে বলে সিদ্দিক আকবরর নামে খুতবার টান দিয়ে, ফারুক আজমর নামে খুতবার টান দিয়ে, মানুষ আগরই লই দে এ খুতবা তার জীবন ন উনি। যেত্তে উসমান জিন্নুরাইনর নামে খুতবা ফরের, ওরে মৌলা আলী শেরে খুদার নামে যেত্তে খুতবা ফরের, মানুষর কেশ বলে উড়ি গিয়ে গই, লোম হাড় গিয়ে। যেত্তে বলে হযরতে ইমামে হাসান আর হুসাইনর নামে খুতবা ফরের, মানুষ হু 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 গরি কাঁদি উঠে। আল্লাহ, আল্লাহ, যে পবিত্র জাত অলর নামে খুতবা ন ফইল্লে জুমার নামাজ আদায় ন অয়, এই জাতর উদ্দি ছুরি চালাই দে হন কমবখত, ইতারে আজিয়া নামাজর পরে একবার চাই লইয়ু। হঠাৎ গরি এজিদ ভয়ে, জয়নুল আবেদিন, খুতবা বাইট্টা গরো, খুতবা বাইট্টা গরো। খবরদার, তুই অবৈধ সরকার, আর আঁই বৈধ ইমাম, আর আঁই বৈধ, হায় হায়, তুই অবৈধ সরকার, আঁই বৈধ ইমাম। তো কমবখতত্তে আঁরে খুতবা বাইট্টা গরিবার লাই হনো ক্ষমতা নাই। আঁই তোর গোষ্ঠীর নামে খুতবা ন ফরির, তোর উমাইয়া বংশর নামে আঁই খুতবা ন ফরির, আঁই খুতবা ফরির দে আঁর গোষ্ঠীর নামে। রসুল ইবা তোর নানা নয়, ইবা আঁর নানা। ওরে, ওরে, আবু বকর সিদ্দিক আঁর নানার খলিফা, ফারুক আজম আঁর নানার খলিফা, ওসমান জিন নুরাইন আঁর নানার খলিফা, মওলা আলী শেরে খোদা ইবা আঁর দাদাজান, ইমামে হাসান আর হুসাইন ইনার বাপজান, মা ফাতেমাতুজ জাহরা আঁর দাদিজান। আঁই আঁর গুষ্টির নামে খুতবা ফরিদ্দে, তোত্তে মানা গরিবার মতো ক্ষমতা নাই। বড় গরি কও সুবহানাল্লাহ। উগ্গা আওলাদ জয়নাল আবেদিন কারবালাত্তুন একজন দামেস্ক নিয়ে গিয়ে, এডাও ইমানর ফরীক্ষা দিয়ে না ন দে? আঁরাত্তে, আঁরার গুনে খুতবা বদলিবার লাই চেষ্টা গরে। আচ্ছা, চাই, অনরা হন চাই, সুন্নি মসজিদ ছাড়া এই দ্বিতীয় খুতবা যেবা আঁরা ফরি, ইবা ওয়াবি মসজিদত আছে? চাই ভালা গরি এক্কান, একদিন জুমার টাইমত গলে গই। না বলে আজি নমাজ ন অইলে ন, তওবা তিল্লা গরিয়ের জোহর ফইজ্জন্ত দেরি। গলে চাইও একদিন। খুতবা ইবা কিয়া? ইবা হুসাইনি খুতবা দে, ইবা জয়নাল আবেদিনর খুতবা দে, ইবা ওয়াবি মসজিদত নাই। এডে আশরাফ আলী থানভী লেইক্কে দে ইবা আছে দে। তই কেনে এই জাতরে ন চিনন? সুন্নি অলে কেনে এই জাতরে ঘৃণা ন গরন? আঁই আশ্চর্য। এই কোরবানর মাঝে লক্ষ লক্ষ গরু ওয়াবি অলে খায় না ন খায়? উগ্গা গরুর ফাতিহা দি দেড়িল্লা সিনা তাদি কইত ফারিবে না? সুতরাং বাছি বাছি চইল্যো, আবাসা ন চইল্যো, সুন্নি অল বাছি বাছি চইল্যো। ইমাম জয়নুল আবেদিন যেত্তে খুতবা দিয়েরে, হারে পাগড়ি বাঁধি যেত্তে জুমার নামাজ শুরু গইজ্জে, এজিদ নিয়ত বান্দি। হনে এজিদ? ওই ইয়ত, এডে দি ফড় উগ্গা আছে দে ইয়ত। নিয়ত বান্দি। সালাম ফিরে মাত্র সামনে মিক্কে ডাবল ধাক্কা দি দাইয়ে দে এজিদ। এক কথাত একবারে সিংহাসনত উড়িয়েরে গির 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 কাঁপের। হায়রে, মনে গইজ্জিলাম দে, ইমামতি নামাজ ফরিলে মানুষ আঁর ফক্কে আইবো। ইয়াতে ইমামর খুতবায় মানুষ আঁর বিফক্কে গিয়ে গই। ইয়াতে বাতাস উল্টা ভাবি ফাল্লা। এ দাইয়েরে গিয়ে গই দে, এ ভাঙ্গি ফেলাই দে, এ জাগায় বেইবে। ইন্দি, এ আইন দে দরজাক্কান ওয়াবি অলে খাড়া দে দেইক্কো না? ইয়ান এজিদি সুন্নত ফালন গরে দে। আঁরাত্তে মসজিদর ফসিন্দি দরজা বাদে জানালা উদ্দা ন দেকি। আতিক্কা বেটা আঁরার ফসিমিক্কা সেপ্পা লাইবো বুলি। আরে ওয়াবি অলে ইন্দি দরজাক্কান গইজ্জে। এডে ইয়ান কি অইলো? হয় না, ইয়ান ইমাম সাব আইবার লাই। ও এজিদর নাতি ফতি অল। এডে দি আইবার লাই। ওয়াবির মসজিদ। আর কদিন বাদে টোর অলর ক্যাঙ্গর ডইলে চাইরো দি বারান্দা ফাইবে। মসজিদত্তুন নেলিয়েরে সিধা খাইতে লুড়ি থাইবার লাই। টোর অলর ক্যাঙ্গর দেন চাইরো দি, ওয়াবি অলর মসজিদ চাইরো দি ফাইবে। আর কদিন বাদে। তই জাতরে ন চিনি, ইনরে মুসলমান বুলি হই মাইয়াফোয়া বিয়া দে। হায়রে হায়। জিন্দেগি ভর ফালি তুলি ডঁর গইজ্জে দে মাইয়াফোয়া। ওয়াবির কবরস্থানত লুড়ি থাইবো দে। জীবনত এক্কানা সূরা ফাতিহা সওয়াব ফইজ্জন্ত রুহ রুহ যাইতো। আর গাজী দ্বীন ইমাম শেরে বাংলা সাব প্রত্যেকটা অলির তারিফ গরি শেষ অদি লিখি দিতো, نامِ ناظم گر تو خواهی شیر بنگال بدان، منکرانِ سنیاں را سیف برّا بگواں۔ শেরে বাংলা সাব। সুন্নি অইলে শেরে বাংলার ডইল্যা সুন্নি অ। ইনশাআল্লাহ তাবারক তাআলা, হাশর নশরে শেরে বাংলা সাব লইবো। আর এনে লড়াইছে সুন্নি অই রকম লাভ নাই। আনা অক্কলল্লাহ মিয়ে জুঁই, অক্কলল্লাহ মিয়ে জুঁই। তাই বুঝাইতাম চাইলাম দে, আল্লাহ পাক জাল্লা শানুহু অনরারে যেদ্দুর ফাজ্জি, কারবালা ইবা আসলে বউত লাম্বা উগ্গা সাবজেক্ট। কিল্লাই কারবালা শুরু অইয়্যে, ইয়ত্তুন কারবালার শেষ পর্যন্ত টানিলে, 10 মুলুই দি 10 দিন টানিলেও ফুরাইবো ফাল্লার না? তে তাইলে আইস্যি, হদ্দুর টানি দিলাম, যাতে অনরার অন্তরত এক্কানা আঘাত আইয়্যে, অনরার অন্তরত এক্কানা মনত প্রেম ভালোবাসা আইয়্যে আওলাদে রসুলর। কিয়া? হাদিসে পাকত আছে দে, আওলাদে রসুলর ভালোবাসা লইয়েরে যদি হনো ব্যক্তি মৃত্যুবরণ গরে, ইবা জন্নতি। আওলাদে রসুলর ভালোবাসা অন্তর লইয়েরে হনো কেউ যদি মৃত্যুবরণ গরে, ইবা কি? জন্নতি। এবং আওলাদে রসুলর ভালোবাসা যারার অন্তরত থাইবো, ইতারা মরিবার সমত ইমান লই মরিবো। বেইমান অইয়েরে। আল্লাহ পাক অনরা বেগ্গুনরে এইভাবে এই মাহফিলরে প্রতি বছর জাগ্রত থাইবার লাই টিঁয়া দি, ফইসা দি, গরু দি, ছঅল দি, বেগ্গিন দিয়েরে এই মাহফিলরে তরুতাজা রাখিবেন। আঁই অনরার কাছে এই দোয়া রাখির, আঁর হুজুরত্তুনও দোয়া চাই, অনরাত্তুন দোয়া চাই, আঁই বিদায় লইর, আঁর কিনে দোয়া গরিবেন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।